인생의 3분의 1을 차지하는 잠. 하지만 심각한 코골이 소음에 시달린다면? 그래서 인생의 나머지 3분의 2가 피곤해진다면 더 이상 방치하지 마십시오. 코골이, 잠버릇이 아니라 질병입니다. 가족을 위해, 나를 위해. 노스노 코골이 스프레이. 건강의 필수 조건 숙면. 코골이 소음으로 방해받고 있다면 나와 내 가족을 위해 노스노 코골이 스프레이. 의약외품 허가. 건강한 성인에서 코고는 소음 감소 및 예방 효과 인정. 자기 전 딱 한 번 스프레이 분출구를 코 속 깊숙이 넣고 뿌려만 주세요. 기도의 공기 흐름을 원활하게 도와주는 잔탄검. 코 속 건조를 억제하는 히알루론산. 청량감을 더해주는 멘톨 등의 성분들이 쩌렁쩌렁 시끄러웠던 밤을 고요하게. 휴대가 간편해 집에서는 물론 여행, 출장 가실 때도 꼭 챙겨가세요. 노스노 코골이 스프레이. 오늘 밤이 조용해집니다.